ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. గుడ్ మార్నింగ్ టు ఎవ్రీవన్. చూడండి, ఇలా వెదర్లో ఎన్నెన్ని వాతావరణంలో మార్పులను చూడండి. ఒకప్పుడు మనము ఇలాంటి వెదర్ను చూడాలంటే మనం ఎక్కడనో పోవాల్సి ఉంటుంది. ఇప్పుడు చూడండి, మన ఇంట్లో మధ్యలోకే ఈ వెదర్ వచ్చేసింది. అంటే ఇదంటే ఏంటిది, శీతాకాలం కాబట్టి ఫాగ్ అనేది వస్తుంది అన్నమాట. శీతాకాలం లోపల ఈ విధంగా చూడండి ఎంత బాగా అనిపిస్తుంది. అది ఇది మాది గజ్జెల్లో ఏపీహెచ్బి కాలనీ ఏరియా అన్నమాట. ఈ ముందరంతా హెర్బల్ పార్క్. చూడండి ఇలా ఎలా ఉందో చూడండి, ఫాగ్, ఫుల్ ఫాగ్. చూడండి అది ఫుల్ ఫాగ్. ఇదిగో నేను కూడా ఇట్లా ఫాగ్లో ఉంటే ఒక ఫోటో తీసుకున్నట్టు అనిపిస్తుంది ఫ్రెండ్స్, నిజంగా కదా. చూడండి అది ఎలా ఉంది, మొత్తం కమ్ముకొని ఇళ్ళ మధ్యలోనే ఉంది. కాబట్టి వెదర్లో వాతావరణం లోపల ఎప్పుడు ఏ మార్పులు ఏర్పడతాయో చెప్పలేము. దీనికి కారణం ఏంటి అంటే మన ఓజోన్ పొర తగ్గిపోవడమే అని నేను అనుకుంటున్నాను ఫ్రెండ్స్. కాబట్టి చూడండి ఇలా వెదర్ ఎలా ఉంది చూడండి కదా. అదిగా చూడండి అక్కడ స్కరల్ స్కరల్ గో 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 స్కరల్. ఎంత బాగుందో చూడండి హెర్బల్ పార్క్. ఇందులో నుంచి ఫ్లవర్స్, ఇందులో దాదాపు 300 ఔషధ మొక్కలు మరియు మందార, బోగన్విలియా. ఇది డిసెంబర్ చెట్టు అంటారు చూడండి. ఇది వైట్ ఫ్లవర్స్ ఇస్తుంది. డిసెంబర్లోనే అంటారు కానీ నవంబర్లోనే పూసేస్తుంది. దీన్ని ఈ ప్లాంట్, దిస్ ఈజ్ ద ప్లాంట్, దిస్ ఈజ్ నైట్ క్వీన్. అంటే ఇది చూస్తే ఎలా ఉన్నాయి కదా, ఇవి రాత్రికే వికసిస్తాయి, మళ్ళీ తెల్లవారే వరకు. అప్పుడు ఏంటంటే 6 to 7 మధ్యలో స్మెల్, విపరీతమైనటువంటి స్మెల్ వస్తుంది అనమాట. మంచి స్మెల్లే ఇది అనమాట. చూడండి ఇలా ఈ విధంగా ఇలా ఉంది. చూడండి వెదర్ ఎలా ఉంది. ఇప్పుడు చాలా బాగా అనిపిస్తుంది ఈ వెదర్ను. ఇలా వచ్చినప్పుడు అయ్యో మనకి ఏదో జబ్బులు చేస్తే అది ఇదని లోపల ఉండకూడదు ఫ్రెండ్స్. ఏదైనా వాతావరణంలో ఉన్నటువంటి మార్పులన్నింటిని కూడా మనం క్యాచ్ చేసుకుంటూ చూస్తూ ఈ వెదర్తో కూడా మనం ఆనందించాలి ఫ్రెండ్స్. చూడండి ఎలా నైస్ వెదర్ కదా. చాలా బాగుంది వెదర్, నాకైతే బాగా నచ్చింది ఫ్రెండ్స్. అందుకే వెంటనే షూట్ చేసేస్తున్నాను. చూడండి ఇలా ఎంత బాగుందో వెదర్ కదా కదా, బాగుంది కదా. వెదర్ రీసెంట్గా ఉంది. దీన్ని ఏమంటారంటే ఫాగ్. ఫాగ్ అంటే ఇది ఏంటంటే అటు దీన్ని ఫాగ్ అంటే పొగమంచు అని అర్థం. ఇది మనకు చూడండి ఈ పొగమంచు చెట్ల పైన అక్కడ ఇక్కడ పడితే చూడండి ఒక ఆరిపైన ఉంటుందా, ఇదిగో ఇలా అంటే చూడండి. ఇప్పుడు ఈ పొగమంచుతో నేను ఓం రాస్తున్నాను ఫ్రెండ్స్. చూడండి ఓం రాసి కదా. ఈ పొగమంచుతో నేను ఇదిగో క్రియేటివిటీ ఒక ఇలా ఇదేంటి, దిస్ ఈజ్ ద స్వాస్తిక్, గుర్తు ఫర్ గణపతి. ఓకే, ఇదేంటిది శంకు. దిస్ ఈజ్ ద శంకు ఫర్, దిస్ ఈజ్ ద శంకు ఫర్ వెంకటేశ్వర, లార్డ్ వెంకటేశ్వర. చక్ర ఫర్ లార్డ్ వెంకటేశ్వర, చక్ర ఫర్ లార్డ్ వెంకటేశ్వర. చూడండి, అంటే ఈ విధమైనటువంటి క్రియేటివిటీ ఆటలను మనం ఆడుకోవచ్చు కదా ఫ్రెండ్స్. అట్లానే నామాలు, రాముడి నామాలు కదా, వెంకటేశ్వర స్వామి నామాలు చూడండి.
చక్రం, శంకు, నామాలు, స్వాస్తిక్. దిస్ ఈజ్ ద ఓకే, ఇదన్నమాట. ఎంత బాగుంది కదా, వెదర్ ఈజ్ బ్యూటిఫుల్, బ్యూటిఫుల్ వెదర్. ఈ పొగ మంచులో ఏమేమి ఉంటాయి ఫ్రెండ్స్? మామూలుగా మనం ఆలోచించినట్టయితే ఐస్ రూపంలో, అంటే మన వాటర్ ఎవాపరేట్ అయిపోయి ఇట్లా మంచు రూపంలో మారుతుంది. దీన్ని మనం క్యాచ్ చేసినట్టయితే మొత్తం వాటర్లా వచ్చేస్తుంది చేతికి. ఓకేనా ఫ్రెండ్స్, చాలా బాగుంది కదా పొగమంచు, ఎంత బాగుందో చూడండి. ముందుగా ఎంతసేపు అయిందో, దాదాపు ఒక అరగంట నుంచి చూస్తూనే ఉంది ఫ్రెండ్స్. నైస్. చూడండి, అందరు కూడా ఏదైనా వచ్చినట్టయితే ఈ విధంగా క్యాచ్ చేయండి, చేసి వెంటనే దీంట్లో బంధించి పెట్టండి. ఎందుకంటే దీనికంతటి కారణం ఏంటంటే వాతావరణంలో ఓజోన్ పొర తగ్గిపోవడం. అంటే మనం అందరము వాతావరణంలో ఓజోన్ పొర తగ్గకుండా ఉండడానికి మనం చేయాల్సింది ఏంటంటే, మనం ఆక్సిజన్ ఇచ్చే పచ్చని చెట్లను ఎక్కువగా పెంచడానికి ప్రయత్నం చేయాలి ఫ్రెండ్స్. తప్పకుండా ప్రతి ఒక్కరం కూడా మనందరి యొక్క బాధ్యతగా నేను సొసైటీకి మెసేజ్ ఇస్తున్నాను. లేకపోతే ఇలాంటి వాతావరణం లోపల సూర్యుడు లేకపోవడం, ఇలా రకరకాలైనటువంటి దాంట్లో మనము చాలా ఆరోగ్య సమస్యలను, హెల్త్ ఇష్యూస్ని ఎదుర్కొంటాం. కాబట్టి ఇప్పుడు చూడండి, చక్కటి సూర్యోదయం వచ్చే వేళ ఇలా ఉంది. వింటర్లో మామూలుగా వస్తూ ఉంటాయి. ఇలా మనం ఎక్కువ ఎక్కడ చూస్తామంటే కొండ ప్రాంతాలలో, ఇప్పుడు కేదార్నాథ్, బద్రీనాథ్ ఇలాంటి వాటిల్లో చూస్తాం. కానీ మామూలుగా నార్మల్ విలేజెస్లో చూడడం మాత్రం ఇదే ఫస్ట్ టైం ఫ్రెండ్స్. కాబట్టి అందరు కూడా ఇలా షూట్ చేయడానికి ప్రయత్నించండి. థ్యాంక్ యూ ఫర్ వాచింగ్.